그 흔한 꽃씨 하나 뿌려주지 않은 마른 땅에서 남루하여 보잘것없지만 살아있음을 감추지 못하고 들켜버린 이들 풀꽃처럼 살아갑니다. 저의 끄적거림은 보잘것없는 손바닥만한 풀밭에서 엎드려 피던 주름 풀꽃이고 달개비꽃이고 밤이면 풀잎과 꽃잎을 접고 잠드는 괭이밥꽃입니다. 뿌리마저 빈약하여 비가 세차게 내리거나 바람이라도 휘몰아치면 꽃잎이 떨어지거나 쓰러져 버리고 마는 꽃이지요. 그럼에도 이 꽃밭을 버려두지 못하는 이유는 살아있기 때문입니다. 안녕하세요. 책 읽어주는 세상입니다. 오늘은 소는 남편이 키웁니다만 이라는 김정원 작가의 글을 준비했습니다. 펴낸 곳은 좋은 땅 출판사입니다. 이 책은 사실 제목이 먼저 눈에 들어와서 읽어보게 되었는데요. 쌀쌀한 날 따끈한 찻잔을 손에 꼭 쥐고 있다 보면 온기가 온몸에 퍼지는 듯한 따뜻하고 서정적인 느낌이 좋아서 이 느낌을 고스란히 전해드리고 싶었습니다. 이 책은 저자가 지역일간지 충북일보 오피니언 아침을 열며라는 꼭지에 3년간 실었던 내용들로 달기골과 둔벚골 사이에 살고 있는 저자가 봄이 가면 봄꽃이 지고 가을이 오면 가을꽃이 피듯 쓴 글을 엮은 것입니다. 소와 소를 키우는 남편을 보며 새롭게 느끼게 되는 가족의 모성애를 담고 있으며 그 주변에 있는 꽃과 곤충들처럼 주변의 다양한 에피소드를 담았습니다. 작가의 사는 모습이 주변 환경과 함께 수채화처럼 머릿속에 그려지는 가볍지만 또한 인생길을 생각하게 하는 수작입니다. 소와 함께하는 푸근하고 느긋한 중년 부부가 사는 삶의 향기가 나는 이야기 속으로 들어가 보겠습니다. 산책을 하는 듯 편안한 마음으로 끝까지 함께 해주시고요. 구독과 좋아요는 저에게 큰 힘이 됩니다. 봄동. 마음과 몸이 제자리에 있지 않고 어긋나 있으면 탈이 난다. 마음에 멍이 들든지 몸이 아픈 법이다. 물러갈 기미가 안 보이는 계속되는 추위 때문인지 남편 마음이 봄을 찾아 어디론가 떠난 게 분명하다. 그렇지 않고서야 남편의 난데없는 반찬 투정을 이해할 길이 없다. 요즘 통 밥맛이 없다기에 아침 일찍부터 육개장을 끓여 밥상에 올려놓았건만 시큰둥하다. 몇 숟갈 뜨다가 옛날 엄마가 해준 음식이 먹고 싶다며 수저를 슬그머니 내려놓는 게 아닌가. 몇십 년 동안 내가 만든 음식을 잘 먹어온 사람이 많은 시간과 공을 들여 만든 음식 앞에서 오래전 돌아가신 어머니 음식이 먹고 싶다니. 이 남자가 이상해졌다며 혼잣말로 구시렁구시렁 설거지를 마쳤다. 솜씨 좋은 어머님이 만드신 음식은 언제나 맛이 있었다. 아무리 그래도 이제와 새삼스레 어머니 음식 타령이라니. 어디가 아픈 건가? 지난 연말에 받은 건강검진에서도 별 문제가 없었는데 어쩌면 겨울의 끝자락과 성급한 봄이 밀당하는 이 계절에 돌아가신 어머니가 갑자기 보고 싶어졌는지도 모르겠다. 남자들의 봄맞이는 어머니 대한 그리움으로부터 시작되는가. 하긴 마음이 제자리를 못 찾고 봄바람 따라 이리저리 흔들릴 때면 그 누구라도 엄마의 따스한 품이 생각나는 법이긴 하지. 짠한 마음에 마트로 향했다.
모퉁이를 돌아 신선식품이 진열된 곳으로 가니 봄동이 금방이라도 밭으로 내달릴 것 같은 기세로 매대 위에 올라앉아 있다. 초록이 진한 넓은 잎 뒤엔 붉은 흙이 묻어 있고 싱싱한 줄기는 옆으로 납작하게 퍼져 있다. 퍼런 낯빛의 봄동은 방금 먼 황토밭에서 억울하게 잡혀온 듯 보였다. 오라, 남쪽 어느 밭에서 겨울바람을 피해 납작 엎드려 목숨을 부지에 쓸 놈이라면 남편 입맛을 되돌리기에 제격이겠다. 얼었다 녹았다 반복하며 바람에 풀풀 날리는 황토를 부여잡고 겨울을 견뎌냈으리니 그 강인함이면 방황하는 남편 마음을 집으로 데려올 수 있으렸다. 이름도 봄동 아닌가. 입술을 오므려 발음을 해보니 따뜻함과 간지러움, 설렘 같은 느낌이 전해온다. 맨발로 뛰놀다 흙 범벅이 되어 돌아온 개구쟁이의 천진함도 들어있는 듯 하다. 투명 비닐에 봄동을 담으려니 줄기의 탄탄한 근육이 뿌드득 야성의 소리를 낸다. 세상의 많은 것들이 온전하게 내 것이 되지는 않는다. 유효기간이 다한 사랑이 그렇고 돌고 돌아 나에게 돌아온 돈이라는 것도 결국 돌아서 다른 곳으로 간다. 그나마 내 것일 수 있는 것은 내가 먹어 내 몸을 만드는 그것뿐이다. 내가 먹는 음식은 온전하게 나의 일부 또는 전부를 만든다. 어머니의 음식이 그리운 것은 어머니의 음식으로 내 몸이 만들어졌고 그 음식의 양념처럼 버무려진 사랑은 조금씩 내 영혼을 살찌웠음에 있다. 어머니는 말보다 음식으로 당신의 진한 사랑을 전하려 하셨는지도 모른다. 음식을 만들 때 정성과 사랑이 들어가야 제맛이 나는 법이고 건성으로 만든 음식은 배불리 먹어도 채워지지 않은 무언가가 있어 허전한 마음일 때가 종종 있음을 경험한다. 깨끗이 씻은 봄동에 소금과 고춧가루, 마늘을 넣어 버무렸다. 코끝을 자극하는 달래와 고소한 깨소금을 한 줌 넣고 정성을 다해 무쳤다. 한 줄기 돌돌 말아 간을 보니 봄의 맛이 입안 가득 느껴진다. 그래, 이 맛이라면. 조금 이른 저녁상 하얀 접시에 봄동 겉절이를 그득하게 담으면서 회심의 미소를 지었다. 소울푸드. 손가락에 힘을 주면 안 된다. 빈 대롱의 반을 잡고 살짝 꺾어 까실까실한 껍질 쪽 섬유질을 입 쪽으로 살살 내려 벗겨야 한다. 대롱의 나머지 반쪽도 같은 방법으로 벗긴다. 그 다음엔 대롱 끝에 넓게 퍼져 있는 뒷면에 솜털이 달린 인맥을 손가락 끝으로 힘의 강약을 조절하면서 잡아당긴다. 입 끝까지 퍼져 있는 인맥을 따라 거친 섬유질 껍질을 벗기는 과정은 꽤나 번거롭고 오래 걸리는 일이다. 호박잎을 다듬다 보니 후두둑거리는 빗방울에 먼지처럼 피어오르던 흙냄새가 난다. 기억은 어느새 어린 시절로 돌아가 지붕골을 타고 내리던 시원하고도 미지근하며 향긋하면서도 비릿한 빗물에 손을 내민다. 손바닥을 탁탁 치며 튕겨나가는 빗물에 옷이 젖는다. 처마 밑에서 손을 내밀어 손바닥을 간지리는 빗방울을 맞으면 손등에 사마귀가 생긴다고도 했다. 소나기가 한 차례 쏟아진 후 한 길가 빗물이 흐르는 곳으로 가
흙을 긁어 모아 뚝을 만들고 길 옆 담장에서 아직도 빗물을 머리에 이고 있는 넓은 호박잎을 줄기째 꺾어왔다. 넓은 호박잎 잎사귀는 머리에 모자인 양 뒤집어 쓰고 잎을 떼어낸 태롱은 흙으로 만든 뚝 가운데 끼워 넣고 물을 똘똘똘 흘려 보낸다. 그렇게 한 길가에 자그마한 댐 여러 개가 줄지어 늘어섰다. 건축가라도 된 듯 뿌듯함에 취할 무렵이면 미끈미끈한 고무신에서 발이 벗어나 발가락은 진흙 속에서 허둥거리곤 했다. 해가 더운 기운을 잃을 즈음 흙투성이가 된 신발을 벗어들고 집으로 들어오는 길. 마당을 들어서기 전부터 된장국 냄새가 났다. 둥근 저녁상 위에는 검초록 호박잎 쌈과 쿰쿰한 강된장이 늘 한 자리 차지했고 입안에서 거실거실하던 호박잎 쌈은 여름이 다 가도록 늘 상에 올라왔었다. 퍼렇고 거무스레한 게 축축 늘어져 넓은 쟁반에 담긴 호박잎 쌈이 어린 입맛에 맛있을 리가 없다. 입안에서 퍼지던 삶은 풀냄새와 거친 식감이라니 여름날 저녁이면 자주 상에 올라와 밀가루 냄새가 왈칵 나던 누룽국과 함께 달갑지 않은 음식이었다. 그런 나에게 호박잎 쌈은 음식이라기보다 그리움으로 기억된다. 둥근 밥상에 둘러앉은 식구들, 마당에 널따랗게 깔려있던 멍석, 한 구석에 꾸역꾸역 오르던 모깃불, 밥상을 물린 뒤 멍석에 나란히 누워 별을 세던 형제들, 부채를 휘휘 흔들어 모기를 쫓아주시던 엄마, 그 무릎에서 나던 불냄새, 마른 풀냄새. 아이들이 호되게 아프고 난 후 휴 하는 안도감과 함께 엄마 생각이 났다. 결혼해야 어른이 된다는 그 말을 생각했다. 엄마가 보고 싶었다. 어릴 적 여름 내 밥상에 오르던 호박잎 쌈이 생각났다. 마른 풀 같던 엄마 냄새가 그리웠다. 억세지 않은 호박잎을 따야 한다. 그렇다고 줄기 끝에 달린 너무 어린 호박수는 제맛이 나질 않는다. 한 입 한 입 앞뒤로 거친 인맥을 벗겨내 냄비에 채반을 안치고 씻은 호박잎을 얹어 살짝 쪄낸다. 비닐봉지에 담아 전자레인지에 윙 돌리면 쉽긴 하지만 그 맛이 아니다. 밥에 초록물이 들었다고 까탈 부리며 먹지 않아 늘 엄마 밥그릇에만 담겼던 호박잎 물든 초록밥을 맛보고 싶었다. 전기 압력 솥은 중간에 열 수 없어 호박잎을 찔 수가 없으니 냄비밥으로 했다. 냄비에 쌀을 앉혀 끓여 밥물이 잦아들었을 때 씻어놓은 호박잎을 밥 위에 얹고 뜸을 들인다. 알맞게 쪄진 호박잎을 걷어담고 나면 초록색으로 물든 밥이 나온다. 온갖 못생기고 볼품없는 것만 골라 드시던 어머니 마음을 아이를 키우면서 비로소 알게 된 미련함을 호박잎에 꾹꾹 싸서 먹었다. 볼이 미어지도록 싸먹고 나니 부른 배만큼이나 따뜻한 마음이 되었다. 덕분에 버겁게만 느껴졌던 일들도 너끈히 이겨낼 수 있을 것 같은 든든한 배짱도 생긴 듯하다. 배가 고프다는 것은 생리적인 배고픔만을 말하지 않는다. 그것은 우정에 대한 배고픔이기도 보고 싶음에 대한 배고픔이다. 또한 추억과 사랑에 대한 배고픔이기도 하다. 우리는 늘 무언가를 먹지만
가슴 저 밑바닥에 채워지지 않는 허기를 갖고 사는 것 같다. 호박잎 쌈으로 허기를 채우고 나니 다시 그리움의 계절, 가을이 오고 있다. 봄의 문턱에서 입춘이 지났다. 봄이 문 앞에서 서성이다 노란 꽃 한 다발을 불쑥 내밀 것 같은 날씨다. 봄이 되려면 몇 번의 뒷걸음도 있겠지만 봄은 언제나 꽃보다도 먼저 마음속에 들어와 있다. 봄이라 말하면 부지런한 농부가 소를 앞세워 밭을 갈고 있는 풍경이 계절을 앞질러 머릿속에 그려지곤 한다. 그러나 게으른 울음을 운다던 실개천가의 누렁소도 너른 풀밭에서 한가롭게 풀을 뜯는 송아지와 어미소도 구경하기 어렵게 된 지 오래다. 그렇게 사람들 마음속에서 잊혀가던 소가 요즘 텔레비전에 자주 오르내린다. 방송에서는 연일 구제역이 발생했다는 소식을 전한다. 조류 독감에 연이은 바이러스의 습격에 긴장하며 애를 태우는 중이다. 첫 발생지가 지척에 있는 곳이니만큼 신경도 많이 쓰이고 드나드는 일도 조심스럽다. 소가 개량되어 크고 빨리 자라는 대신 치명적인 병도 늘어났다. 타고난 수명이 20년이라는 요즘의 소는 제명도 못 살고 기껏해야 3, 4년을 산다. 하지만 구제역이 발생해 그나마도 채우지 못하고 인간에 의해 흙에 파묻혔다. 몇 해 전 구덩이 속에 생매장되던 가축들을 방송으로 보았던 기억이 난다. 어미를 부르던 송아지들과 미처 새끼를 두고 죽을 수 없어 안락사 주사에도 반응하지 않던 어미소의 얼굴에 흐르던 눈물과 쉰 울음소리는 다시는 떠올리기 싫은 기억이다. 누구에게나 견디기 어려운 힘든 일이 있을 수 있다. 운이 좋을 때는 만사가 잘 풀리고 행복하지만 뭐래도 막히고 답답하고 안 될 때가 있다. 이렇듯 어려운 일이 생겨 힘이 들 때 우생 마사의 지혜를 생각한다. 소는 살고 말은 죽는다. 소와 말의 생사가 달라진 이유는 말과 소의 고난과 역경에 대한 대처 방법의 차이에 있다. 헤엄을 잘 친다는 말은 강한 물살에서 살기 위해 고군분투한다. 하지만 물살을 거스르는 방향이 문제다. 거센 급류에서 물살의 역방향을 이기지 못하고 탈진해 익사하고 마는 것이다. 하지만 소는 물살을 거스르지 않고 흐름에 맡겨 서서히 강가로 이동해서 얕은 곳에 이르러 걸어 나온다고 한다. 사람의 힘으로 어찌할 수 없는 일도 일어난다는 것을 경험으로 알고 있다. 열심히 노력했음에도 해결할 수 없는 일도 있음을 인정해야 할 때가 있다. 가끔은 미련하게 기다릴 줄도 알아야 한다는 것과 지금 가고 있는 방향이 맞다면 느려도 황소걸음처럼 한 발짝 한 발짝 뚜벅걸음으로 천천히 가야 한다는 것을 잘 견디는 것이 최선일 때가 있다. 오랫동안 소를 키우고 있지만 해가 갈수록 소와 사람에 대한 감정의 경계가 모호해진다. 모든 어린 것들이 귀엽지만 부산스럽듯 송아지도 어린아이들과 비슷하다. 아이들이 친구들과 어울려 다니면서 개구쟁이 짓을 하듯이 송아지도 태어난 지 2~3달만 되어도 또래 송아지들은 몰려다니며 놀기를 좋아한다. 사료포대를 물고 뛰어다니기도 하고 저희가 먹어야 하는 건초 더미에 올라가 쑥대밭을 만들어 놓기도 한다.
말썽을 피우고 돌아다니는 것은 건강하게 잘 크고 있다는 증거이다. 제 집에 얌전히 누워있는 송아지는 어디가 아파도 아픈 것이다. 아픈 송아지에게 약을 먹이고 주사도 놓아 치료하는 남편 옆에서는 근심스러운 눈을 한 어미소가 곁을 지키고 있다. 어미소와 소를 키우는 사람이 어린 송아지를 보는 눈은 달라도 마음은 같다. 큰 소들도 송아지 못지않게 호기심이 많다. 작은 틈새로 머리를 집어넣어 빠지지 않아 애를 먹이는 일도, 엎드려 물통을 청소할 때 기다란 혀로 모자를 날름 벗겨가 질겅질겅 씹고 있을 때도 왕성한 호기심이 발동했습니다. 모자를 쓰지 않고 물통을 청소하고 있으면 어느새 다가와 거친 혓바닥으로 머리를 쓱 핥는다. 깜짝 놀라 머리를 만져보면 끈적끈적한 침이 잔뜩 묻어있다. 물통 청소를 다 하도록 머리를 핥으려는 소와 실랑이를 해야 한다. 머리에 묻은 침이 마르고 나면 뻣뻣해진 머리카락은 무스를 바른 듯 위로 솟아 우스운 몰골이 되어 있다. 친근함의 표현인지 아님 새끼를 핥아주듯 자애로운 모성의 발동인지 알 수 없다. 소는 목장 주인의 성품을 그대로 담는다고들 말한다. 느긋한 소들이 있는가 하면 작은 움직임에도 예민하게 반응하며 사람을 무서워하며 피하기 바쁜 소도 있다. 그러고 보니 우리 목장의 송아지들의 호기심 많은 성격은 누굴 닮았는지 모르겠다. 요즘처럼 예상하지 못한 어려움을 마주하고 보면 아무 일 없는 보통의 평범한 일상이 얼마나 소중한 것이었는지를 새삼 느낀다. 평범한 하루를 평범하지 않게 보내기에는 봄을 목전에 둔 겨울 목장의 하루는 짧다. 어느새 감나무 마른 가지에 걸린 해는 붉은 여운을 남기며 서쪽으로 숨는다. 목장에서 고된 하루를 보냈을 남편을 기다리며 식어버린 된장찌개를 다시 데운다. 평일 오후 3시. 이보다 더 맛있는 커피를 만들려면 외계인의 능력이 있어야 한다. 집기라고는 작은 가스렌지가 전부인 아주 단출한 카페 주방 위쪽에 써붙인 자신감 가득한 주인장의 호기로운 선언이 꽤 마음에 들었다. 남쪽 창문을 넘어온 햇살이 커피집에 느긋하게 퍼질러 앉아있다. 핸드드립만 고집한다는 커피가게 주인은 숯불에 원두를 볶고 1인분씩 핸드밀을 돌려 원두를 간다. 주전자에 물이 바르르 끓는다. 드리퍼를 얹어 커피를 내리는 동안 커피에 고정된 시선과 들숨 날숨을 조절하며 가늘게 떨어지는 물줄기에 신경을 집중한다. 한쪽 자리에서 지켜보는 나도 그가 숨을 뱉는 순간을 기다리며 호흡을 멈춘다. 얼른 목이 긴 물주전자를 탁 하고 내려놓아야 할 텐데 오늘따라 그의 호흡이 길다. 허름한 동네의 허름한 가정집을 개조한 실내는 넓지 않다. 두세 개의 테이블과 그리 편하지 않은 의자가 몇 개 있다. 책 몇 권이 꽂혀 있는 책장과 그 안에 나란히 세워놓은 그림 엽서, 예전에 작은 방으로 썼으리라 짐작되는 단이 높은 공간에 유화로 그린 정물화 2점이 걸려있다. 손님이라고는 모처럼 휴가를 맞아 오후에 여유를 찾아 나선 나와 할머니 한 분, 이렇게 둘이다. 할머니는 건너편 테이블에서
빨간 조끼와 보라색 일바지를 입고 앙상한 손으로 커피잔을 들어 한 모금씩 아껴가며 마시고 있다. 할머니 옆에는 지팡이가 있다. 4발 달린 은색 지팡이와 가장자리를 따라 금색이 빛나는 커다란 모란 꽃무늬 커피잔이 묘하게 어울린다. 할머니는 지팡이와 나란히 앉아 커피를 나눠 마시고 있는 것처럼 보인다. 나에게 별일 없이 20년 정도의 세월이 흐른다면 나도 저렇게 순수한 얼굴로 커피를 마시고 있을까? 세상 모든 이치를 다 알고 있는 듯 혹은 세상 아무 일도 모른다는 듯한 표정이다. 이 동네의 시간은 느릿느릿 가는가 보다. 그러다 지금은 잠깐 쉬고 있는지도 모른다. 담벼락에 그려진 얼굴이 큰 사람의 가웃한 고개가 그렇고 모퉁이를 돌아 비스듬히 누워있는 맨드라미의 무거운 머리가 그러하다. 시간은 맨드라미 붉은 머리 위에서 꼬닥꼬닥 졸다가 바람 한 자락에 화들짝 놀라 그제야 생각난 듯 주섬주섬 챙겨 가던 길을 갈 것 같다. 유리로 된 출입문 맞은편에 무슨 상회라는 간판이 보인다. 파란 바탕에 흰색 페인트로 커다랗게 쓴 가게 이름은 처음 개업할 때의 소망 따위는 이미 오래전에 이루어진 듯 태연하다. 창 너머의 가게 안에는 물건이 몇 개 없어 보인다. 화장지가 한 더미 쌓여 있고 소주며 맥주 상자 2여 개와 아이스크림 통, 그 외 잡다한 과자 봉지가 고집스럽게 자리를 잡고 있다. 슬리퍼를 질질 끌고 가 라면 1개 사오면 딱 좋을 것 같은 가게이다. 마침 커피가게 주인이 장미 무늬가 화려한 금테두른 커피잔에 넘치도록 담은 커피를 천천히 들고 와 내 앞에 놓고 간다. 검은 거울에 내 얼굴이 비친다. 햇빛이 무료한 날 창가에 앉아 자부심이 가득 담긴 커피를 마신다. 할머니는 커피잔을 들고 조심스레 호로록 한 모금을 마셨다. 나도 호로록 마신다. 할머니의 커피잔을 감싸준 왼손 가운데 손가락에서 은빛 쌍가락지가 반짝 빛났다. 그때 나는 팔꿈치로 커피잔을 툭 건드려 남은 커피를 엎질렀다. 카페 안의 2 테이블에는 비슷한 듯 다른 한가로움이 떠돈다. 할 일을 다 마친 듯한 여유로움과 그 여유로움을 탐방하는 조바심이 공존하고 있다. 어떤 그리움. 차 한잔 마시려다 찬장 한쪽 쟁반에 널어둔 홍시와 눈이 마주쳤다. 한 개를 집어 식탁 위에 올려두고 가만히 들여다본다. 어느새 이 말랑하고 붉은 형체는 막연한 그리움의 모양을 하고 있다. 한 손에 뿌듯하게 담길 만큼 탐스럽지만 꼭 쥐어 마음을 전하기엔 너무 여린 말랑함이 애틋하고 낯선 곳에서 마주한 저녁노를 닮은 듯 끝모를 주황빛이 아련하기만 하다. 늦은 봄, 바람이라도 불면 노랗고 작은 꽃들을 후두두 떨구던 감나무가 집 뒤에 있었다. 꿀단지 모양의 감꽃이 장독 뚜껑에 오소소 모였다. 올방졸망한 나팔 같기도 하고 왕관 같기도 한 감꽃을 옷 앞자락에 담아와 하나하나 세어가며 실에 꿰어 목걸이를 만들었다. 주렁주렁 걸고 다니다 아무렇지 않게 버려진 감꽃 목걸이는 마루의 한 구석에서 누렇게 변해가거나 봉당이
공깃돌 옆에서 아무렇게나 시들어갔다. 낮에 어르신들을 방문했다. 한 어르신 댁에서 터질 것 같은 홍시 하나를 얼떨결에 받아들었다. 홍시라는 과일은 매우 형이상학적이다. 과일이라 말하기 힘든 그 무엇이 얇디얇은 껍질을 뚫고 그리움의 색을 입고 나온다. 홍시를 두 손에 쥐는 일은 숨어 잠자던 추억을 소환하는 체면술사의 레드썬일지도 혹은 눈앞에서 흔들리는 시계를 응시하는 일일지도 모른다. 이웃 동네 어르신들을 마을 회관에서 뵙고 감기에 걸려 회관에 나오지 못한 한 할머니 댁에 들렀다. 온기 없는 어두운 방의 전기장판 위에는 이부자리가 그대로 있고 수건으로 감싼 베개 옆에는 약봉지가 두둑하다. 양말을 신고 있어도 찬 기운이 올라오는 방바닥이 면구스럽다고 할머니는 자꾸 이불 속으로 발을 넣으라고 하신다. 전기장판으로 올라앉다가 언뜻 차에 두었던 그 홍시가 생각났다. 늘 입안이 쓰다고 하던 할머니는 봉긋한 홍시 하나를 버겁게 받아들었다. 흔들리는 파리한 손가락으로 얇디얇은 홍시 껍질을 천천히 벗겨내며 한 개를 다 드셨다. 그제야 배가 부르다 하셨다. 그날도 입맛이 없다고 굶으셨을 게 뻔하니 그 홍시가 그 할머니의 첫 끼가 되었으리라. 할머니는 혼자 사신다. 20살 전으로 낳았다는 2명의 딸들은 연락이 되지 않는다. 아들을 낳지 못한다고 쫓겨난 후 줄곧 혼자 살았다 한다. 2 딸이 눈에 밟혀 몇 번인가 찾아 먼 발치에서 숨어보고만 왔단다. 그 사이 남편은 부인이 생기고 아들도 생겨 돌아갈 곳이 영영 없어져 버렸다고 했다. 열매를 떨군 나무는 다시는 누구도 사랑하지 않을 것과 그로 인한 어떠한 꽃도 피우지 않으리라 결심했다고 언제인가 힘들게 말씀하신 적이 있다. 겨울의 감나무는 꽃과 열매와 잎새마저 모두 떨구고 앙상한 가지만 남아 바람을 견디고 있다. 겨울이 지나 어김없이 봄이 찾아온다 해도 한번 떨어져 버린 꽃은 나무를 기억하지 못한다. 빈 가지로 흔들리는 나뭇잎만 핏기 없는 손으로 투명한 껍질 속에 가두어둔 세월을 수없이 더듬을 뿐이다. 지금 내가 사는 집 앞마당에는 100년이 넘었다는 감나무가 있다. 100년을 사느라 기력이 다했는지 벌써 몇 해째 감이 달리지 않고 있다. 해걸이라 말하기도 하고 어떤 이는 걸음을 주어야 한다고도 한다. 그래도 봄이 되면 여전히 작은 잎을 내민다. 어느새 넓어진 이파리들의 초록이 진해지고 두꺼워질 무렵이면 하얀 감꽃을 피워 올린다. 색깔도 향기도 그저 있는 듯 없는 듯 무심히 지내다가 마당에 우수수 떨어진 누런 감꽃을 보고 그제야 가을의 홍시를 떠올리게 된다. 굳이 열매가 달리지 않아도 상관없다. 봄이면 연두빛 생기를 얻을 것이고 여름 무더위에 마당을 가득 덮는 감나무 그늘에 감사할 뿐이다. 그리고 가을이 오면 붉은 단풍으로 2번째 꽃을 보게 된다. 그것이면 족하다. 가을바람에 떨어진 잎을 쓸며 가을의 서정을 느낄 것이고 유달리 불이 붙지 않는 감잎 낙엽을 태우며 연기 속에 사라져가는 가을을 보면 될 뿐. 지금까지 책 읽어주는 세상이었습니다.